কিতা গো, হে? অউ গেলা আর অউ আইলা। গরু কিতা বেচিলাইছো নি? কি গরু বেচতাম? ইগু গরুর জাত নি? ইগু না গরু না মানুষ, ইগু ইয়া মাউদ বাজারো গিয়া একটা অবস্থা যে করলো। অগুরে গুতা মারি দে, তে হগুরে কিতা মারি দে। মানুষে ইয়া গরু লওয়ার পয়লা কিতা করে? একটা তাবড়া মারে লাড়ি। তাবড়া মারার লগে হেও মারে উষ্টা করে দি, পাও দি। ইন্না লিল্লাহ, ইতা কিতা কও? লই আইছি। লইয়া আইছো? তে গরু এখন কই? আর কই? তো ফটো মাঝে দেখছে আইবার সময় ঘাস খাওয়াত লাগি গেছে। হে যাবো রে না তো, খালি খাইতো, খালি খাইতো। কইছি, "যা খা। আর তুমি তো আমারে দাও খানি।" খাইবায় নে, রান্দা বাড়া তো করা আছে, খাইবায়। ইগুরে তো ইলাখান বেচা যাইতো না, ইগুরে বেচতে গেলে নানি পলিটিক্স খাটানি লাগবো, বুঝছো? রাজনীতিত হারাইতাম নি ইগুরে? ইয়াল্লা, আমি ই কথা কইছি নি? ধন্যবাদ তো। একটু ইগুরে যে গিয়ে কিনে আনিব বে, ইদর দিন ইগুরে জবো করতে পারতো না তো। সারা তার এলাকা, সারা এলাকা তো খালি দৌড়াইবো ইগুরে। ধরতে পারতো না। ও তো ফিসলা, ফিসলা গরু ফিসলা। এমন ব্যবস্থা করা লাগবো যাতে বাজারো লইয়া যাওয়া লাগে না, মানষে বাড়িত আইয়া তুমার গরুগু কিনিয়া লইয়া যায়। তাবিজ কবজ করতাম নি, মেশা পয়সা। ইন্না লিল্লাহ, ছিস, নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। তে কিতা ডাইরেক্ট কই দে? কিতা কইতে কই দে? মাথা খাটানি লাগবো। গরুর মাথা খা। ইয়াল্লা, আমরার মাথা খাটানি লাগবো, একটু বুদ্ধি অ্যাপ্লাই করা লাগবো। তো ওখান কো, মাথা খাটাখাটি কিতা মাতো? কিলা, কেমনে কিতা? গরু গিয়া তুমি বাড়িত আনো, বাড়িত আনিয়া ওগুরে গোসল করাইয়া, হাজাইয়া গুজাইয়া আগে রেডি করো। রেডি করা বাদে নানি আমরা একটা ভিডিও করবো। ইতা কিতা মাতস বে, কিছু বুঝি না। গরুরে হাজাইতে পারাইতে কিতা, গরুরে কিতা মেকআপ করতে না কিতা? দূরো, কিতা থাকি কিতা মাতো, গরুরে কিতা মেকআপ করানি যায় নি? না, তুই নু কই রে তে, আমি কইরাম নি, আমি কইরাম নি। না, এগুরে ইয়ে করিয়া, ও হাজাই ফাড়াইয়া দামান বানাইতে। ও হুনো চাইন মাত হে, তুমার নানি গরুর চিন্তায় মাথা উতা গেছে গি, বুঝছো নি? হে তো নিজেও দামান গো। আমরা হে নানি, হের একটা নাম রাখমু, বুঝছো নি? নাম রাখিয়া ভিডিও করমু, এমনেও দেখবা হে ভাইরাল অই গেছে। যে সাকিব আইয়া আজকে বাড়ি থাকি গরু কিনিয়া এটা ঠিক আছে রে, এটা ঠিক আছে। যদি কোনো মতে হাজাইয়া ফাড়াইয়া, নায় নি? ভিডিও করিয়া কোনো মতে ভাইরাল করা যায়, ও দেশো তো নানি কোনো ছাগল, গরু, মহিষ কিতা যদি ভাইরাল অই যায়, ইয়া মাবুদ, কত কেজি মাংস অইবো, ইখান তুকায় না। তুকায় না। দাম কত? কে নিত কিনিয়া? ও যে কিনিয়া নিবো, হে তো ভাইরাল অই যাইবো। ও সুযোগ, ও জোয়াইও কিনে আর কি মানষে। জিকার করলায় না? কিতা? নাম কিতা রাখমু? নামও রাখবে নি? ওই, বিভিন্ন নাম তো রাখুন বে। নাম সোনালি, রাখমু। দেওয়ানি, পাগলা। ছিস, কিতা? ইতা কি নাম রাখতাম কিতার লাগি? আমরা ডেকার নাম রাখমু ডোনাল্ড ট্রাম্প। কিতা তাই কিতা মাতে বে? দূর, দূর যা। ডেকার নাম বুলে ডোনাল্ড ট্রাম্প। ইতা তোরে কে গেছে? ইয়াল্লা গো, শুনো, তুমি নানি আমার কোনো মাত না হুনিয়া, পুরাটা না হুনিয়া আমারে উল্টা বুঝো। এই, তুই উল্টা বুঝবে না নি? ডোনাল্ড ট্রাম্প কার নাম, জানোস নি কান? ইতা জানি আমি কিতা করতাম কও চাইন? আমি একটা ভিডিওর মাঝে দেখছি, একটা মহিষর নাম ডোনাল্ড ট্রাম্প রাখছে, রাখিয়া তারা ভাইরাল অই গেছে। তে তারা যদি তারার মহিষর নাম ডোনাল্ড ট্রাম্প রাখতে পারতাম না, আমরা ডেকার নাম কেনে রাখতাম পারতাম না? আমরা খালি একবার আমরা ডেকার নাম রাখি না, আর একটা ভিডিও করি, করিয়া ছাড়ি ফেসবুকো। না। পরে কি দেখবা নি মোবাইল সাংবাদিক আইয়া নানি, হে? ভাইরাল অই গেলে কিন্তু খবর অই যাইবো। মানুষ জাগা অইতো না। ইখান ঠিক, ইখান ঠিক আছে। একবার সুযোগ নে। যা। তে সুযোগ কিলাখান নিতাম? আমার বই থাকলে অইবো নি? গরুটারে গিয়া আনো, ওরে বালা করি গোসল করাও, গোসল করাই ওরে হাজাই। রুম মাসরাই উসরাই আনাই না? ওই, ওই। না, না, তোর কথা ঠিক আছে। এই, সরিষার তেল আছে না নি ঘরো? ও, আছে তো। সারা শরীরে মাল দিয়া একবারে মালিশ দিবে। চিকচিকি করবো, চিকচিকি করবো। আচ্ছা। আচ্ছা, এখন আমার পেটো চাইট্টা দাও, খাই। ও, তুমি ভাত খাইতে, ভাত খাইয়া গিয়া গরু আনবায়। যেন তাকে যেতে হইতে পারে, ঠিক আছে, বুদ্ধি খারাপ নাই। যে কোনো জিনিস না নি, ভাইরাল অই গেলে লইয়া লয়। ইতা তুমি কিতা মাতরায়? তুমার মাথা উতা ঠিক আছে নি? ডোনাল্ড ট্রাম্প আমরার গাঁওত মানে কিতা? আশ্চর্য, তুমি ডোনাল্ড ট্রাম্পরে কুরবানি দিতায়, ইতা কিতা, তুমি কিতা পাগল উগল অই গেছো নি? ইতা কিতা থাকি কিতা মাতরায়? হোয়াটসঅ্যাপো লিংক দিছো, লিংক দি কি মাততাম? আচ্ছা, রাখো চাইন দেখি, আমি ফোন দিরাম তুমারে। ইয়াল্লা, তান মাথা উতা কিতা নষ্ট অই গেছে নি? আমি তো কুনতা বুঝরাম না গো সোনা। তাইন বুলে ডোনাল্ড ট্রাম্পরে কুরবানি দিলাইতা। ও ও আচ্ছা, আচ্ছা, তার মানে ডেকার নাম অইলো গিয়া ডোনাল্ড ট্রাম্প। আর তাইন আমারে এমন বাটে কইছইন, আমি তো মনো করছি তানরেও যেন কিতা কইতাম, তাইন আমারে বুঝাইয়া কুনু জিনিস মাতইন না। সর্বনাশ, ইগু দেখি পুরা ভাইরাল, হি? যত like, comment, share. ই গরু যদি আমরা কুরবানি দিই, তে তো আমরাও ভাইরাল অই যাইমু। 1 মিনিট। হ্যালো? জি অয়, দেখছি আপনার লিংক একটা, বুঝছইন নি? এরে, তুমি বদলিলায় না, নানি? তুমি ঘুরাইয়া গেছে এখানে মাতলা কইছাইন। তুমি আমারে সুজা ভাবে কইলে তো অই যায়, আমারে বুঝাইয়া কইলে তো অই যায় যে ডেকার নাম অইলো গিয়া ডোনাল্ড ট্রাম্প। আমি তো আরো কিতা না কিতা মনো করছি গো সোনা। এরে জানো নি, আমিও চিন্তা কররাম যে কিতা কুরবানি দেওয়া যায়, যেটা দিলে আমরা নাম ডাক অইবো। এখন তো ফেসবুক, ইউটিউবর যুগ, একটু নাম ডাকর তো দরকার আছে না নি? এখন তুমি যে টার্গেট করছো, ওটাও আমরা কুরবানি দিমু। ডোনাল্ড ট্রাম্পরে কুরবানি দিয়া আমরাও ভাইরাল অই যাইমু, বুঝছো নি? আচ্ছা, এরে হুনো, তুমি জলদি টেকা পাঠাও, বুঝছো নি? যেহেতু এগু ভাইরাল গরু, কে না কে কিনিয়া নিবো, বাদে আমরা আর পাইতাম না, বুঝছো নি? তুমি জলদি টেকা পাঠাও, আমরা আগে আগে গরুটা কিনিলাই। বুঝছি। আব্বা, আর মানুষ পাইছো না। তাইন কিতা ঘরো থাকরা মানুষ নি? তানরে আমি অত করি বুঝাইয়া কই, "আব্বা, আপনে বয়স্ক মানুষ, আপনে রইদো যাইন না যেন, বারা যাইন না যেন, ঘরো রেস্ট করবা।" তাইন আমার কুনু কথাবার্তা হুনইন নি? তাইন কিবান হয়তো বাজারো আর না কুনু বিচার আচার আর না কুনু চার দোকানো বইয়া গপ টপ কররা। তানরে ঘরো রাখা যায় নি, ঘরো রাখা যায় না তানরে। আচ্ছা, এখন হুনো। আসলে বুঝছইন নি, এ কিন্তু মানুষ সুবিধার নায়। আর আপনে যে গরু কইরা কিনতা, যেলা দেখছইন ইলা নায়, গরু কিন্তু কিরকমর নায়। হায় রে ভাই, তুমারে তো বুঝানি বড় দায়, হে? আমি গরু লইতাম নি, আমার নামর দরকার। ইয়া আল্লাহ মালিক, কুরবানি দিতা, নাম দি কিতা করতা? তুমি বেশি মাতিও না, আমার লগে বেশি মাতার চেষ্টা করবা না, একটু কম মাতো। কিতা গো মহিলা vice chairman, vice রে ভাইস, নির্বাচনর আগে আছিলে একদম, আর নির্বাচন বাদে যে তুমি স্বর বদলাইলায়, বুঝা যায় মহিলা ভাইস চেয়ারম্যান না, বুঝা যায় প্রধানমন্ত্রী আমার গাঁওত আইয়া লামছইন। বুঝলাম না বা কুদুরিস। বুড়া অই গেছো, এখনো তুমার খাইছলত বদলাইতা পারছো না। কুচাইয়া ফাড়াইয়া মাত তুমার অভ্যাস ছাড়লায় না। আচ্ছা, আমারে ডাইরেক্ট ইটা চেয়ারম্যান নি ডাকা যায় নি? তুমি উঠিয়া কইরা ভাইস চেয়ারম্যান, ইটা কুন জাতর মাত? হায় রে হায়, তুমি চেয়ারম্যান নি? তুমি মহিলা ভাইস চেয়ারম্যান, তাও একজন মহিলা। বুঝা যায় যেমন তুমি চেয়ারম্যান নি অইয়া বই থাকছো। চেয়ারম্যান নি অইলে তো আমি চেয়ারম্যান নিও ডাকলাম না তুমারে। আচ্ছা যাও, সেইছো না। ইটা একটু মজা করলাম। তো ইয়ো তো হাজিয়া ফারিয়া কই রুয়া নাই ভাই? কই যাইরাম, তুমারে কইয়া যাওয়া লাগবো না কিতা? আমি বুঝলাম না একটা জিনিস। আমি ইনো হাজলাম ফাজলাম কই? আমি তো সবসময় ওলা থাকি। না, কিলা আছলা ইখান আমরার দেখাও আছে, আমরার জানাও আছে। নির্বাচনর আগে আছলায় এক কালার, আর নির্বাচনর বাদে অইছো আরক কালার। আচ্ছা, তো যাইতায় কই ইখান দেখি আর কইলায় উলায় না। হও ঘুরি ফিরি আবার ওই এক না। তুমার আঙ্গুল দিয়া মাত ছাড়া কুনু মাত নাই, কুনু মাত নাই নি? সব সময় আঙ্গুল দিয়া মাতা লাগবো, এমন কুনু কথা আছে নি? আমি যাইরাম ডোনাল্ড ট্রাম্পরে দেখাত। আচ্ছা। কারে? ডোনাল্ড ট্রাম্পরে দেখাত। এরে গো, সবতার বাদেও তুমি আচ্ছা মহিলা একজন ভাইস চেয়ারম্যান। অয়। আমি তুমার দুলাভাই না, তুমি আমার হালি না যে আমার লগে ঢং করতায়। ইনো তুমি ডোনাল্ড ট্রাম্প পাইতায় কই থাকি, একটা ইয়ার্কি করতায়। হায় রে হায়, আমরা গাঁও। আল্লাহ মালিক, আমরার গাঁওত তো ডোনাল্ড ট্রাম্প আছে, তাইন তো হাছা কথা কইরা। কিতা রে মানিক, হাছা কইরে নি তুই? জি অয়। কিতা মাতো গো তুমি? আমার গাঁওত আইছে ডোনাল্ড ট্রাম্প, ইতা কিতা কইরায়? আমার তো অবিশ্বাস লাগের, আমার কিতা লাগি বিশ্বাসও করতাম পারলাম না। হায় রে ভাই, তুমি বিশ্বাস করলেও কিতা, না করলেও বা কিতা। আচ্ছা রে গো, ইতা সময়ে করার, বুঝছো নি? একটা ইয়ার্কি করলে রে গো মনো থাকবো, তবে নির্বাচন কিন্তু একবার নায়, আবার কিন্তু ঘুরি ফিরি আয়, মনো থাকবো আমারও তুমার ইয়ার্কি খান। হায় রে ভাই, ও ঘুরি ফিরি, ও আবার এক মাত, ও কুচাইয়া ফাড়াইয়া মাত ছাড়া কুনু মাত নাই। ও যে একটা কথা কইলা, যে ঘুরি ফিরি আবার নির্বাচন আইবো। অয়। নির্বাচন আইয়া হারলে যুদি আমি বালা মানুষ অইয়া থাকি, মাইনষে তুকাইয়া আমারে ভোট দিবো। আর যুদি বাদ অইয়া থাকি, মাইনষে মুড়া হুরইন দি বেড়িয়া দিবো। ই কুচাই ফাড়াইয়া কেনে মাতো? ইয়া আল্লাহ রে বা, কদরিস ভাই, তুমি কই যাইতায় যাওগি। ইবার যুদি আমরা যাইতে দেরি অয়, তে ডোনাল্ড ট্রাম্প আমরা পাইতাম নায়। ওই, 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 ওই। আচ্ছা রে গো। তুমার লগে মাতা লাগে রে বাবা, আমি ভুলি গেছি। আছইন না মানিক? ওই, ওই, লেট অইলে সে আর ডোনাল্ড ট্রাম্পরে পাইতাম নায়। এই অনো খাড়া। কিতা রে? আমারে কিতা তুমরা বলদ পাইছো নি? সময়ে কওয়ার রে গো, বউততা কইলিছো। কইলাও, তাকরে দুঃখিত, আর কুলমু মাঘ মাইয়া শীত। ঠিক আছে, মনো থাকবো আমার। মাঘ মাইয়া শীত কুলিও, আমার কামো আমারে যাইতে দেও। বাপ রে বাপ। এক ইয়ার্কি মারলে গো, আল্লায় মারাইলা তোরে মা। কুনু সাহেব না। ডোনাল্ড ট্রাম্প বুলে আমার গাঁওত আইবে খাইতা। মনো থাকবো রে গো। কিতা বাপ সাবর মাতখান মাতলে, লাম্বা চুরার মাতখান মাতলে মা। নির্বাচনর আগে পাওর তলা ধুলা থাকছইন না। ঘরো ঘুমাইতাম পারছি না। মধুর বুলি, আহা, মধুর চাকর, মধু ইলা মিঠা নায়, তাইর মুখর ব্যবহার যেলা মিঠা অইছে। আর অখন বুঝা যার নিম থাকি আরো তিতা, মনো থাকবো। নির্বাচন কিতা আর আইতা নায় নি? নির্বাচন আইবা, ও কতইসরও দরকার লাগবা, ও যাইবায়, ও বুঝবায়, চা খাইবায়, তো করবায়। আর আল্লাহর কাছে বুঝ চাইবায়, আল্লাহ। তো ও মাই, কুনতা বুঝলাম না হে। ডেগর মাঝে আমি গরুরে খানি দিলাম, গরু নাই, তুমি ডেগ লইয়া হে, দাদা খাবাইছি তো। ইন্না লিল্লাহ। খাবাইয়া ঘরো থুইছি। তুমার বুদ্ধি হুনিয়া তো দেখা যায় আমার রাইতর ঘুম ইয়ে অই যায়। না দিনো একলা রেস্ট লইতাম পারি, না রাইতরে রেস্ট লইতাম পারি। 12টা পর্যন্ত, 12টার পরেও রাইতকু মানুষ আয় দেখাত। ডোনাল্ড ট্রাম্পরে দেখাত আয়। অখন হারাই দিল এখানেতে। দিনে রাইতে সিধা মানুষ ইয়ে করে বরি থাকে, বাড়ি বরি থাকতো বা শুনলা অকল। ইগে ভিডিও করে, ইগে কিতা করে, ইগে ওতা করে, তে সাক্ষাৎকার লর, তে কিলা ডিজাইন করলাম। ইতা করলে তো বালা, ডেগার লগে লগে তুমিও ভাইরাল অই গেলায়। বুঝছো নি? যত ভাইরাল অইবো, তত গরুর দামও বাড়বো। আমি ভাইরাল, ভাইরাল। আমি ভাইরাল অইয়া কিতা অইতো? আমারে তুলি লাগে বাজারো নিয়া। তুমারও তুলমু কেনে? খবরদার, কেউ কুনু গাইলে কইস। ইতা করিও না রে গো। কাস্টমার আইলে আগলো দেখাইবে। আর ক্যামেরা ট্যামেরা লইয়া মোবাইল সাংবাদিক আইলে কুনু গাইলে সাফ সাফা না করবে। ইখান আবার লাগের না। বুঝছি, বুঝছি, তুমার বিরক্ত লাগে, কিন্তু তারার লগে তো খারাপ ব্যবহার করা যাইতো না গো। কিতা করবো? তারার লগে যদি আমরা খারাপ ব্যবহার করি, ও যেতায় নানি ভাইরাল করছে, ওতায় বাঁশ দিলাইবো। বুঝছো নি? উল্টার লাগা। ডেগার একটা খুদ দিলে তুমার একটা খুদ বার করে দেয়। ইয়াল্লা, এক বিপদ নাই বিপদ আর। সালাম আলাইকুম। তুমার পাও তো অখন মাটিত লাগের না বা। আমি খাড়া, খাড়া কিতার উপরে? হায় রে হায়, ওয়ালাইকুম সালাম। অখন তো তুমি ভাইরাল বা। কই? কই তে তুমার ডোনাল্ড ট্রাম্প কই? তাইন রেস্টো আছইন। হায় রে হায়, রেস্টো রাখলে তো অইতো নায়, বার করো দেখি। চেয়ারম্যান সাব, অখন বার করা যাইতো নায়, বুঝছো নি? খুব বিপদর মাঝে আছি। অখন রেস্টো হেও মাইন্ড করবো, আর আমি তো নেস্তেনাবুদ লাগাই দিছি, ও জিকা করুকা। রাইত দিন একবারে মানুষে আইয়া সয়লাব, খালি দেখতো, কেমনে বড় অইলো, কেমনে ই ডিজাইন ধরলো, এই একটা অবস্থার মাঝে আছে, একই দিন নিপাত কররাম। ইয়া আল্লাহ, কিতা বাতেরা মিয়া? তুমি দেখি চেয়ারম্যানরে পাত্তাও দিরায় না। তাইন খালি তুমার গরু দেখাত আইছইন না, গরু একটা কিনাত আইছইন। তাইন তুমার কাস্টমার। ও, কিনাত আইছইন না? হয়, হয়, কিনাত আইছইন। ইয়ে করিয়া, তেলর বোতল বার করিয়া একটু ফিনিশিং। হয়। মানে, বুঝছি না, ভিডিও তুলা দেখছিলা না নি? ইয়া মাবুদ, তখন তো তাইন ঘুমো আছলা অত সময়। ও। ঘুম থাকি উঠলে তো একটা মানুষও স্বাভাবিক কিলা জো অয় না নি, কিলা লাগে না নি? বুঝছি, বুঝছি। একটু তানরে রেডি করা। ও আচ্ছা, আচ্ছা। আচ্ছা, ইগুর কিতা কুনু দাম দর অইছে নি? না, দাম দর তো অনেকে করে, কিন্তু আমার মন মতো না, আর দিরামও না। তে আর অখন দিলাইবায়। চেয়ারম্যান নি যেহেতু আইছইন, দামর লাগি আটকিতায় নায়। অয়, অয়, তেরা মিয়া, দামর লাগি তুমি আটকিতায় নায়। আর তুমার গরু তো অখন বর্তমানে ভাইরাল, আমারও নাম ডাকর দরকার আছে। তুমার গরুর দাম কত কও চাই? ইয়াল্লা, দামাদামি অখন করবা কেনে? দামাদামি পরে করবা নে, আগে আইওকা গিয়া তো গরু দেখিলাইবা। বুঝছো নি, এমন অইলো পরে গিয়া দামাদামি সবটাও করিলিলা, কিন্তু গরু আপনার পছন্দ পছন্দ লাগলো না। জি, জি, ইখান ঠিক কথা কইছইন। আচ্ছা, তার বাদে দেখিলাই। এই দেখি না, জি, জি, দেখি না। আচ্ছা। এই, তুই ভাইয়া। তোমার আমার দরকার আছে, ভাইয়া, ও ভাইয়া। তোরে দেওয়া লাগবো নি টেকা? ইয়া আল্লাহ মালিক, কিতা বাতেরা মিয়া? আমারে ইবায় যাইবার দিলায় না কেনে? তুমি ইবায় দি যাইতায়, পার্সোনাল মাত, মাতা যাইবো নি, পার্সোনাল মাত। কিতা? না, কইলাম তোমার কিছু দেওয়া লাগবো না, তা মাতিলাও। ইয়া আল্লাহ মালিক, কিতা কওয়া লাগে নি? তাইন তো আরো কানো গরু লওয়া যাইতা আছলা। আমি না বাড়ি মারি ওবায় আনলাম, কইলাম, "তেরা মিয়ার গরু একটা লইলাও।" অখন চেয়ারম্যানরে ইকানো যদি তুমি নাও আনো, এরপরেও তুমি কইবা তুমি আনছো। বুঝছি। মাত, মাত। অখন কেমনে কিতা মাতো? কেমনে কিতা? অখন তোমার গরুর দাম যদি অয় 5 টেকা, তুমি 7 টেকা চাইবায়, এমনেও কাটতে কাটতে নানি 5 টেকা থাইবো। বুঝছি, তে 7 লাখ দাম চাইতাম নায় নি? দূর বেটা, তোর গরুর দাম 7 লাখ টেকা, তুই 7 লাখ টেকা কইতে। আইলেও কাটস, গাইলেও কাটস কেনে বেটা, তুমি অখন কই দিলে, আমার একটা ইঙ্গিত দিলে। ইয়া আল্লাহ মালিক, ইটা একটা কথার কথা কইলাম, মনো কর তুই যত বেচতে, এর থাকি ডবল দাম কইবে, তো ডবল দাম যদি কয়, দাম দর করিয়া তো জাগাত আইবো। তে ডবল কইতে অইলে তো 5 দুগুণে 10 লাখ কওয়া লাগবো। ইয়া আল্লাহ রে বাবা ভাই, তোর 10 লাখ হোক না 20 লাখ টেকা হোক, ইটা আমার দেখার বিষয় না, আমার গুণ আমি পাইলে অইছে। না, তোমার আমার গুণ পাইলে অইছে। না কইরাম, আমার কাছ থাকি টেকা 500 নিছিল ঋণ, অখন করি গু বুলে গরু বেচিয়া দিব। ও। কে নিছে? হউ টেকা। কোন টেকা? ইয়া আল্লাহ, ভুলি গেলে নি কারা কারা? আচ্ছা, অইছে, তোমরা ইতা মাত অখন বাদ দেও। গরু বেচিয়া কইছে যেহেতু দিব, তে আর ইতা মাত ও, বুঝছি। ও বা, ও তেরা মিয়া হুনো। না রে বা তেরা মিয়া। গরুর নাম রাখছো ডোনাল্ড ট্রাম্প। নামে আর কামে অইলো না। কেনে? আহা, এই ইগুর মুখ দেখছো না নি কিলা? আপনে গরুর যদি পিছন দেখাত লাগইন, তে আমার গরু কিনতা পারতা না। ই ঠিক আছে, মুখ গালা আমি দেখছি, দেখাইছইন তো। ও মুখেও সবতা, মুখেও সবতা, মাতো না, বুঝি না। আচ্ছা, অইছে, এখন কও। হুনউক্কা, আপনে গরুর সাইজ দেখরা কেনে, মুখ দেখতা। ওই, ওই। আর ই গরু আপনার বাড়িত লইয়া যাওয়া বাদে, ইদর দিন আপনার বাড়িত 500 মোবাইল থাকবো। 1000, 500 তো আমার অনো অয়। ওই, ওই, 500 তো আমার বাড়িত। 1000 মোবাইল থাকবো। কেনে, মোবাইল কিতা লাগি আমার? ইয়াল্লা, মোবাইল সাংবাদিকে হারা বাড়ি ভরি যাইবা। আপনে কিলাখান গরু কুরবানি দিরা, কিলাখান চামড়া লইরা, কিলাখান মাংস বাট অইরো, হকল কারে কারে আপনে দিরা। এখন কে কিনছইন? মেম্বার নিয়ে কিনছইন, চেয়ারম্যান সাহেব আয় কিনছইন। বুঝছইন নি? ভাইরাল অই যাইমু। ইয়া মাবুদ, আবার আপনে। ও আচ্ছা, না ঠিক আছে। কিতা মানে, কিতা করতা? ইয়া আল্লাহ, চেয়ারম্যান সাহেবা, ই গরু লওয়ার লাগি অনেকে টুকাটুকি করে, আখতা কুনবা থাকি কুনগি কিনি লিবো। ও আপনার গাঁওত একটা নাম ডাক করার সময়, অখন যদি কিনইন না তো কুন সময় কিনতা? আচ্ছা, ওবা, তেরা মিয়া, তোমার এগুর দাম কত কও চাই? না, না, এগু তো দেখউক্কা, ভাইরাল গরু তো, বুঝছো না নি? মোটামুটি বিদেশ থাকিও ফোন আয়, অনেকে ফোন দেয়। বুঝছি। তো এগু তো নির্দিষ্ট কুনু দাম অয় না। আর আপনে যখন আইছইন নিতা, আপনে 10 লাখ দিলেন যেন। জি। দূর বেটা, 10 লাখ টেকার গরু নিতো রে, একটা মাত মাতলে। তুই তো গাইল হুনাইলি আমারে। ইয়া আল্লাহ মালিক, তোর গরুর দাম তুই কইতে, তুমরা দামাদামি করতে, আমারে টানাটানি করছো, আমি গাইল হুনাইতাম মানে? আমি দাম কইছি নি? না, না, আমি কই আপনার, আপনে কত? হয়, আমি একটা অবশিষ্ট রাখছি। তোমার গরু আনমান, তুমি আমারে দাম কইতে অইবো। তুমি যে না, না, আপনে অন্য 8-10টা গরুর লগে ইগু মিলাইন না জানো, অন্য 8-10টা গরুর লগে মিলাইন না জানো, ইগু চেহারা দেখছো নি? ইগু চেহারায় সবতা। ইয়া আল্লাহ মালিক, হে একটা দাম কইছে। ভাই। লন্ডন থাকি পর্যন্ত ফোন আয়। ওই, হে একটা দাম কইছে, আপনে একটা দাম কইলউক্কা, কইলে তো যায়। তুই বুঝা, আলিম তাই, তুমি বুঝাও। ওগু দেখো, ওগু দেখো, আপনে যখন মাতো, খালি নিতে আগে মাতো। ইয়া আল্লাহ। মাই গো মাই, হ্যাঁ। বৌমা কই গো? আমারে এক গেলাস পানি দেও চাই। ইয়া আল্লাহ। ও বেটি। আব্বা। ইয়া আল্লাহ, বিসমিল্লাহ, বৌমা মাই। আব্বা, ই গরমর মাঝে কই গেছলা বারইয়া? আপনারে অত করি বুঝাইয়া কই, ঘর থাকি বারইয়া যাইন না যেন, বারইয়া যাইন না যেন, আপনার ফুয়ায় আমার লগে চিল্লাচিল্লি করইন। আপনে আমার কুনু কথাবার্তা হুনইন না আব্বা। ঘরো থাকিয়া রেস্ট লইলে সমস্যা কিতা? বালা লাগে না বেটি, ঘরো বইতে বইতে পাওয়ে হাতে চাবায়। গেছলাম গো মাই, ও ফারা বাইরে একটু গিয়া চক্কর দিয়া ঘুরাই আই। আমার ভাই আফসারির লগে গপসপ করতাম, খবর আনতে লইতাম। মাই গো, কিতা চক্কর দিতায়, আর কিতা খবর লইতায়? তা আজবি গজবি খবর হুইনা হারলেও নাই নি। আমি চমকি যাই বেটি। কিতা হুনছইন আব্বা? ডোনাল্ড ট্রাম্প বুলে আমরা গাঁওত। এবলা বুঝো চাই। আচ্ছা, ই খবরটা যদি ফাতলা গাজিয়ে কইতো বা অন্য কেউ কইতো, মাইনা নেওয়া যায়, ফাইজলামি করে। মহিলা ভাইস চেয়ারম্যান, ও বেটিয়ে করি খবর খান। এবলা বুঝো চাই, কিতা ফাইজলামিটা যে আমার লগে করে নি। আউক, সামনের বছর নির্বাচন তো আমার লগে ফাইজলামি হিকাইমু বাবা থেকে টান। আব্বা, মহিলা ভাইস চেয়ারম্যান তাইন কিতা ফাতলামি করার মানুষ নি? তাইন যেখান কইছইন ঠিক কথাউ কইছইন। মাই গো মাই, তুমিও দেখি হউ বেটির লগে তাল মিলাই যায়। আব্বা, আমি তানর লগে তাল মিলাইরাম না। হুনউক্কা, সামনে তো কুরবানি নানি, কুরবানির এক ডেকার নাম অইলো গিয়া ডোনাল্ড ট্রাম্প। কিতা? বুঝছো? কুরবানির এক ডেকার নাম অইলো গিয়া Donald Trump. Donald, হায় রে, হায় রে, হায়। ও মানুষ কিতা যে কইতাম দেখো চাই। কত আজবি গজবি যে নাম খান রাখরা যে হুনো চাই। কুরবানি গরুর নাম রাখরা কিতা? Donald Trump. জি। হায় রে হায়। আপনে যেলা অবাক অইছইন আব্বা, পয়লা আমি হুনে ওলা অবাক অই গেছলাম। কইলাম যে ডোনাল্ড ট্রাম্প আমরা গাঁওত তে কিতা মাতইন তারা। বাদে যে এবলা বুঝছি বিষয়টা, তো আমিও একটু ইয়ে অইছি। এখন হুনউক্কা আব্বা, আপনার ফুয়ায় ফোন দিছলা। আচ্ছা। তাইন উঠিয়া কইছইন, আমরা তো এমনেও কুরবানি দিমু। ও তাইন চাইরা ডোনাল্ড ট্রাম্পরে তাইন কুরবানি দিতা। মানে টেকা পাঠাইবা, আমরা কিনি লিতাম। ডোনাল্ড ট্রাম্প ও গরু তারে কুরবানি দিতা? জি অয়। আর দুনিয়াত কুরবানি গরু নাই নি? আব্বা, এখন অইলো গিয়া ফেসবুক, ইউটিউবর যুগ, ভাইরাল অওয়ার যুগ। আমরা যদি ডোনাল্ড ট্রাম্পরে কুরবানি দিলাইতাম পারি, তে তো আমরা ভাইরাল অই যাইমু আব্বা। আচ্ছা গো মাই, এখান কথা হুনো, আমরা কুরবানি দিয়া ভাইরাল অইতাম কেনে? আর ভাইরাল অইবার লাগি কেনে গো মাই কুরবানি দিতাম? কুরবানি দিতাম বেটি আল্লারে রাজি খুশি করা লাগি। ইখান অন্য খান হউ কিতা লাগি গো? আব্বা, আল্লারে রাজি খুশি করাইবার লাগি তো কুরবানি দিমু, ইখান তো ঠিক আছে। কিন্তু কথা অইলো গিয়া, আমরা যদি অন্য কুনু গরু কুরবানি দেই, আমরা ইলার নামটা কইতো না, মাইনষে জানতো না, বুঝছো নি? কিন্তু যদি খালি আমরা ডোনাল্ড ট্রাম্পরে কুরবানি দিলাই, আস্তা দেশর মাইনষে জানবো, আমরা একটা নামডাক অইবো, আমরা লইয়া মাইনষে মাতামাতি করবো। আপনে কেন বুঝরা না নি আব্বা? কে জানে গো মাই, তুমিও দেখিয়ার অউ যুগর লগে তাল মিলাইরায়, তুমিও যুগর লগে তাল মিলাইয়া চাইরায় কুরবানি দিতায়। আব্বা, তাল আমি মিলাইয়া চলরাম না, তাল মিলাইয়া চলরা আপনার ফুয়া। আপনার ফুয়ায় আমারে ওটা কইছইন, অউ গরুর দাম যত অউক না কেনে, অগু কিনতাম, অগু কিনি আমরা কুরবানি দিতাম। ই কিতা কও বেটি? আমার ফুয়া বিদেশ থাকে, আমার ফুয়া ইগুর খবর পাইলো কই থাকি? আব্বা, একটু আগে আপনারে কিতা কইলাম, এখন অইলো গিয়া ফেসবুক, ইউটিউবর যুগ, ভাইরাল অওয়ার যুগ। আপনার গাঁওত যদি কুনু ঘটনা ঘটে, আপনে জানার আগে আস্তা দেশর মাইনষে জানিলিবা। অয় গো মাই, অউ এখান কইছো, আসলে হাছাউ। আচ্ছা, অনে তাইন আছইন কার বাড়ি, মালিক কি? কার কথা কইরা আব্বা? অউ ট্রাম্প সাবর কথা কইরাম আমি। ও, ডোনাল্ড ট্রাম্পর কথা কইরা? ও তো আমরার গাঁওর তেরা ভাইর বাড়ি। না, না, কিতা কইছো? তেরা ভাইর বাড়ি। ও হারামজাদা বেড়াটা অউ লাগাইছে। হে নি অত নারিং বিরিং কান করে। আচ্ছা যাও, সমস্যা নাই। তারে টেলিফোন করলে ই ট্রাম্প সাবরে আমার বাড়িত আইয়া লইয়া হামাই দিবো। আব্বা, অউ জন্য আপনে ওটা কইলা যে তেরা ভাইরে ফোন দিলে তাইন ডোনাল্ড ট্রাম্পরে আমরার বাড়িত আনিয়া দিয়া দিবা কি? ইতা আগর দিন রইছে না আব্বা। তেরা ভাই এখন যে ভাবো আছইন, তাইন এখন ভাইরাল। মোবাইল সাংবাদিক, কাস্টমারে তানর বাড়িঘর ভাঙ্গিলিরা, বুঝছইন নি? এক কাম করি, আমরা এখন অউ মুহূর্তে তানর বাড়িত যাই, গিয়া আমরা বায়না করিয়া আই। ও, অখন যাইতায় নি? জি আব্বা, বাদে তো খুয়াইলিমু, গরু পাইতাম না তো বাদে। আমরা তো যেছা লাখান গরুগু কিনা লাগবো, নাইলে আপনার ফুয়া আমার লগে চিল্লাইবা। ও, আচ্ছা, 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 যাও। তে বারউক্কা আব্বা, আমি টেকা লই আই। আচ্ছা, আচ্ছা, যাও, রেডি অই যাও, আমি। দেখো চাইবা সোনা, কুরবানি গরুর নাম রাখছে ডোনাল্ড ট্রাম্প। হায় রে হায়, মরার আগে যে আমি আর কত জাতর নাম হুনমু, আর কত আজবি গজবি খবর আমার কানো আইবো, আর কত আজবি গজবি ঘটনা যে আমি দেখমু, আল্লায় জানো। দেখো চাই, কুরবানি দিতাম, আল্লারে রাজি খুশি করা লাগে। বেটি কয় ভাইরাল। দেও গো মাই, তুমি জানো, আর আমার ফুয়ায় জানে, আমি মাততাম না, মাতলে কইবায় বুড়া বালা নায়। তুমি তাইন টেকা দিয়া কুরবানি দিতায়। দুই কথা বেশি মাতিলিলেও কই দিবায় ফুয়া তাইন। বাদে শালো আমি ভাবি, আমি বেটা পাইতাম, খাইতাম, আল্লাহ বিল্লাহ করতাম। আমার আর দেরি মাথা দরকার নাই। ভাইসাব, ও ভাইসাব, ভাইসাব। ইয়া আল্লাহ, ভাইসাব, আমি আপনারে কইলাম, আজকে আপনার বইনর লগে মাতিলেন না কেনে? আমি তো বুঝছি না আসলে ভাইসাব, আপনে তো আমার কথা হুনতেও চাইরা না কেনে? এলাই তো কইলাম। আচ্ছা, আপনে আমার বইনর জামাই না, এখন আপনারে কিতা আমি বাদ কুনু কিচ্ছু বুদ্ধি দিমু? আচ্ছা, কউক্কা। ভাইসাব, আমি আসলে আপনারে কইতাম চাইরাম, আপনার যে গরু ডোনাল্ড ট্রাম্প যেটা ভাইরাল অইছে, ইটা আপনে গাউত বেচবা না। কেনে? তে কিতা গাবতলিত লইতাম কিন্তু রাখাত? না, না, গাবতলি যাইতা কেনে? আপনে যাইবা অইলো হাজির বাজার। আপনে যদি গাউত যদি 10 টেকা যদি পাইন, হাজির বাজার যাওয়ার পরে ইটা 20 টেকা অইবো। দেখউক্কা ভাইসাব, গরু তো আমার, আমি তো বালা করি জানি ইগু কয় টেকার মাল। আর গাউত যে আমি যত টেকা বেচছি, আমি তিন ডাবল লাভ করছি ভাইসাব, বুঝছইন নি? আহা ভাইসাব, আপনে তো বুঝরাই না। গাউর যে ভাইস চেয়ারম্যান আপনারে যে দামটা দিছে, আপনারে তো ঠগাইছে ভাইসাব। কিতা কইলা? আমারে ঠগাইছে? অবশ্যই আপনারে ঠগাইছে। আপনে তো সিধা বিধা মানুষ না নি, এর লাগি। আমি সিধা মানুষ? না, না, সরল সুজা মানুষ। আমি সরল সুজা, আর আপনে আর আপনার বইন খুব চালাক। এর লাগি খুব চালাক আপনারা। জি অয়, জি অয়। আমার বইন যদি চালাক না অইতো, তে তো আপনে ইলান চলিয়া ফিরা খাইতে পারলা না অনে। ভাইসাব, রাগ করি মাতরা না। কিতা তাই কিতা মাতরা? আপনে জানইন নি আমার গরুর দাম কত? 1 লাখ টেকার গরু আমি 5 লাখ টেকা, 1 লাখ টেকার গরু 5 লাখ টেকা বেচিছি। অখন চেয়ারম্যান হিসাবে লস অইছে না লাভ অইছে, না আমার লস অইছে না লাভ অইছে, আপনে কউক্কা চাইন। আপনে কইতা পারতা না, আপনে তো খালি এক ভাইরাল আছইন। আপনে আসলে বুঝরা না। অউ যে আপনে 1 লাখ টেকার গরু 5 লাখ টেকা বেচছইন, ইগু আপনে যদি হাজির বাজার যদি নিয়া যদি তুলইন, আপনে 10 লাখ টেকাও পাইতে পারইন। ভাইসাব, আপনার বইনর লগে মাতুক্কা গি। Please, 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 please. আসলে আপনারে আমি বুঝাইতামও পাররাম না। আপনার বুঝানি লাগতো নায়। ও ভাইসাব, আপনার বই, আমি কিতা আপনার, ও শালা, নৌসান তোমার বাইরে। ওই তো বলেছি, ট্রাক্টর মালিক। ওয়ালাইকুম আসসালাম। খাড়াও চাই রে পুত, খাড়াও। কিতা বেটা, ইতা কিতা লাগাইলা তুমি? কুরবানি গরুর নাম বুলে ট্রাম্প লাগাই দিছো হাছানি। খবর পাইলিছো? ও বেটা, ও ও তোমার কিতা মাতলা? গামছা ভাইরাল গরু আর আমরা খবর পাইতাম না। আপনার গামছা পড়ি গেছে, গামছা পড়ি গেছে। ও, ইয়া আল্লাহ, আপনি আপনার জাগাত না, বুঝরাম সবটা। কাপড় দুনতে নাই নি। মাথা উঠা গেছে। হুত লাগাত না। দেখছইন নি? গরুটা দেখছইন নি? না রে পুত, আমি দেখছি না, আমি খালি নাম হুনছি। আব্বা, আমি দেখছি, গরুটা খুবই সুন্দর। আচ্ছা, ও তেরা ভাই, কইরাম মোবাইলো যেলা দেখছি, ওলা অরিজিনালি গরু ওলা নি, নাকি তা এফেক্ট মারিয়া গরু চেঞ্জ করি দিছো? এফেক্ট মারতাম মানে? আছে না নি যে ফিল্টার টিল্টার মারিয়া গরুরে না গো, ইটা বানায়, কালার চেঞ্জ করিলে, কতটা করে। না, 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 ইটা কিচ্ছু না, ইটা কিচ্ছু না। তে যাই হোক, গরু দেখে আমরা যাওয়াত আছলাম আপনার বাড়িত। যেহেতু রাস্তাত পাইলিছি, মাতিলাই না কিতা? হয়, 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 হয়। কিলা কিতা বেচতা? এগু তো আমরা লইতাম আছলাম, আমার জামাই আলহামদুলিল্লাহ, বেচিলিছি। হ্যাঁ? বেচিলিছি। ইয়া মাবুদ, আব্বা হুনছো নি, বিক্রি অই গেছে বুলে। ও ভাতিজা, ইটা কে লইলা, আর কত বেচলায়? চাচা, কে কিনছে আর কত টেকা দি কিনছে, ইতা আমার গেছ থাকি জানিয়া কিতা করতা? ইতা তো, আমার গরু তো ভাইরাল, বুঝছো নি? আমার গরু তো ভাইরাল। ইতা অইলো গিয়া যে নিছে, হে তো এমনে ভাইরাল অই যাইবো। ইতা নেটো পাইবা তো, কত টেকা বেচছি, কে কিনছে। আচ্ছা, লইছইন কে ভাতিজা, একটু জানা যাইতো না? জানা যাইতো না কিতা লাগি, কউক্কা চাইন? ইগু আর জানলে সমস্যা কিতা? ও তো ভাইস চেয়ারম্যানে লইছইন। ভাইস চেয়ারম্যান, ও মহিলা ভাইস চেয়ারম্যান, তাইন লইছইন। জি, জি। জি। কিতা করবায় গো মাই, যখন গরু বেচিলিছইন আর হেইনও লইলিছইন, সমস্যা নাই বেটি, আমরা অন্য একটা কিনমু নে। না, না, আব্বা, আপনি যেলা সুজা মনো কররা বিষয়টা, বিষয়টা অত সুজা না। আপনার ফুয়া আমার লগে চিল্লাচিল্লি করবা। তেরা ভাই, হুনো, আমার জামাই বিদেশ থাকি কইছইন যে, "চালাখানা কো ডোনাল্ড ট্রাম্প ওগু আমরা লইতাম, লইয়া ফিরে আমরা কুরবানি দিতাম।" এখন রে বাবা, তুমি যেন বেচিলিলা, এখন তো করিলিছো তো। আচ্ছা, এখন আমার কথা বুঝো, কার গেছে বেচো? ভাইস চেয়ারম্যান মহিলা। ওই, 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 ওই। এক কাম করো, আমরা তো তোমার ছাড়ানির কেউ না, আমরা তো তোমার পাড়ার মানুষ না। এলাকার, ওই, ওই। আমরা যেহেতু তোমার এলাকার, এই এলাকার মানুষ তো তুমি আরেক পাড়ার মানুষর কাছে গরু বেচতায় কেনে, কও চাইন? এক কাম করো, তুমি তান গেছে যত টেকা বেচছো, এর 1 লাখ টেকা বাড়াই আমরা দিলে মনে করো গরুগু ফিরত আনিলাও। আমি কুনতা বুঝলাম না বেটি, গরু দেখলামও না, গরু কত বড়, কত আব্বা, আমি দেখছি ভিডিও, ভাইরাল গরু, ভাইরাল গরু, আপনি বুঝতা না। কত টেকা দিবায়? 1 লাখ টেকা বাড়াইয়া দিমু নে, তারও টেকা তারে ফিরত দিয়া গরুটা আমরারে দিলাও। 1 লাখ? ওই, ওই। মারাই। ভাবি, ঘটনা অইছে কি, 1 লাখ টেকা তো বড় কথা নায়। বড় কথা অইলো গিয়া, আমার পাড়াত যুদিন গরুটা কেউ নিতো আর কুরবানি দিতো, যেমন আপনারাও যুদিন নিয়া কুরবানি দিতা, আমার মনো একটা শান্তি পাইলো নে যে যাই হোক, আমার পাড়ার একজনে কুরবানি দিছইন, আর মাংস তো এক বাটি দিলাও নে আমারে। ইয়া আল্লাহ, তেরা ভাই, ও কিতা মাতলায় তুমি? মাংস এক বাটি কেনে, সারাও তুমি নিও গি, সমস্যা কিতা? আমি একটা জিনিস বুঝতাম পারলাম না গো মাই, ই বেটে লইলো কত, ইগু গরু কিলা, কত উচা, মাংস কত আনুক, আমরা কুন্তাও হুনলাম না, বুঝলামও না, দেখলামও না। তুমি 1 লাখ টেকা বলো ন দিলাইরায়, আবার ই বেটারে মাংস অক্কল কিছু ন দিলাইরায়, তে আমরা লইতাম কিতা, লইরাম কিতা? ইয়া আল্লাহ, আব্বা, আপনার মুখখানতা বন্ধ করুক্কা, আমারে মাতবার দেউক্কা। আপনার ফুয়ায় বাদে আমার লগে চিল্লাইবা, যুদি খালি ও গরুটা আচ্ছাড়া অই যায়, আপনে অখন নিরাই থাকইন। ইয়া আল্লাহ, ও তেরা ভাই, কিতা চিন্তা কররায় তে? না, চিন্তা করাম, বায়না তো লইলিছি, অখন বায়নাটা রিটার্ন দেই কিলা? তো সমস্যা কিতা, রিটার্ন দিলাইবায়, এখান না এখান বুঝ দিয়া দিলাইলে তো অই যায়। আর আমার এলাকাত কুরবানি অইলে আমারও ভালা লাগবো। আচ্ছা, চেষ্টা করমু আমি, চেষ্টা করি। আচ্ছা, ঠিক আছে। আউক্কা, আউক্কা। বাবা রে, এখান কথা রে বাবা, আমার রাখরাও নাই, আমার থওয়ারও জাগা নাই রে। আমার যুদি দামে দরে ফুসি যায়, সবটাই বনি যায় নাই। গরু রে বাবা, তোমার না, এখানো তার দাম দরর কিছু না। না, না, আব্বা, কইলাম না এই বিষয়ে আপনে মাততা না। তাইন তো মাতবা, হকলতা অইবো। কুরবানির দিন সকালে নিয়া দিয়া যায়। ওই, এই সমস্যা নাই, আপনে খরচ দিলে দিয়া আইমু, অসুবিধা নাই। আচ্ছা, আও, আও। দাম দর তো আপনে 1 লাখ তো বাড়াইয়া দিমু। ওই, ওই। তোমার যে দাম অইবো, এর থাকি 1 লাখ বাড়াইয়া দিমু। আও, আও। ইতা লইয়া তুমি, আব্বা, আপনে ইতা লইয়া চিন্তা করইন না। ফেক দেখইন যে, ফেক দেখইন। না, ফেক দেখরাম, ইখান ঠিক আছে। আসসালামু আলাইকুম। এই মিয়া, ফোন কাটিয়া দিরাম, তুমি বারবার ফোন দিরায়। কিতা, কিতা সমস্যা? ইয়া আল্লাহ মালিক, আমি আমার দরকারে তো ফোন দিরাম না, ফোন তো আপনার দরকারে দিরাম। আমার দরকারে? জি অয়, আপনার দরকারে। আপনার মান ইজ্জত, যা সম্মান যা আছে সব শেষ। কিতা যে মাতো মিয়া, তুমি তো পাগল অই গেছো। আমি ভাইস চেয়ারম্যান নি, আমার মান ইজ্জত লইয়া খেলার মতো এমন কুনু ব্যক্তি আমার চউখো পড়ের না। আপনার যে ডোনাল্ড ট্রাম্প, আপনার ডোনাল্ড ট্রাম্প আপনার আতছাড়া অই গেছে। ও আরোখান মাতলা, একবারে ভুল কথা। আমি বয়না করিয়া রাখা, তে তুমি গো আতছাড়া অই যিবো কিলা? আপনে যে বয়না করছিলা, আপনার ই বয়না ওভারটেক অই গেছে। আমার বয়না ওভারটেক অই গেছে? আমি বয়না করিয়া আইছি, আমার উপরেদি কুনুকে মাতরা আছে নি? আর ও যে তুমি কইলায় বয়না করিয়া আইছি, ও জিনিস অন্য মুখা দিলাইবো। তুমার মাথার দোষ চড়ছে মিয়া, বালা মতো ডাক্তার দেখাও। ইয়া আল্লাহ মালিক, আমার মাথা ঠিক আছে, আমি যেটা কইরাম বুঝিয়া কইরাম, কারণ আপনার ইগু অলরেডি বেচা অই গেছে। মানে? ইটা কুন জাতর মাত মাতো? আমার ডোনাল্ড ট্রাম্পর লাগি আমি টেকা দিয়া আইছি, ইগু কে করছে? ওভারটেক করছে কে? আমারে কও। ও তো কদরিস মিয়া। মানে? কদরিস মিয়ায়? তাইন ইখান ওভারটেক করার সাহসটা তানরে কে দিছে? তাইনর তো দোষ নাই, দোষ তো অইলো যে তেরা মিয়া। ইয়ে একটা খুব বাজে মানুষ, তেরা মিয়া খালি বেড়া লাগায়। কদরিস মিয়ায় মনে হয় আপনার থাকি একটু টেকা বলন দিছে, আপনে যে বয়না করছইন, বয়না ক্যান্সেল করিচ্ছে। হুনো। ও লউক্কা আপনার টেকা। এই মিয়া, টেকা থও জাগাত। তুমি অত বড় পণ্ডিত অইলা কই থাকি, হি? আমার বয়না তুমি ফিরত আনরা, তুমার সাহস দিছে কে? ইয়া মালিক, অখন তো আমি আরো বিপদো পড়লাম। আমি আপনার মানুষ, হে আমারে জুরে পকেটো আরাইয়া দিলাইছে টেকা, অখন আমি কিতা করতাম, কউক্কা চাইন? কদরিসে টেকা দেখার না নি? কত টেকা দি লইছে, তার থাকি ডবল টেকা দি আমি লইমু। ইয়া আল্লাহ মালিক, ই তো কি ডোনাল্ড ট্রাম্প লইয়া আমরার গাঁওত মারামারি লাগি যিবো। তো খুব অবস্থা খারাপ অর দেখরাম। তুমি অততা মাতিও না, কও অখান কত টেকা দি লইছে, ডবল টেকা দি লইমু কইছি না নি, অখান তুমি আমারে কও। খেলা লইতে অইলে তো যাইতে অইবো না নি? আউক্কা যাই, না গেলে কিনবা কিলাতে? আগে যাই বাদে না কিনতা। আমি একটা জিনিস চিন্তা করি পাইলাম না। আমি তেরা মিয়ারে তো মনো করতাম বড় সহজ সরল মানুষ। ই অত বড় বাটপার অইছে নি, হে? আর কদরিস মিয়ায় কত টেকা দি লইছইন ইখান আমি দেখমু। তাইন টেকা দেখাইরা না নি? আমি আগে তানরে দেখমু, তার বাদে যাইমু তেরা মিয়ার গেছে। আগে আউক্কা কদরিস মিয়ারে আপনে এক চুপ দেউক্কা, খসিলিলে নায় নি এক চুপ। তাইন ঠিক অইবা, বাদে তেরা মিয়ার গেছে গেলে তেরা মিয়া এমনেউ বাইল অইবা। গেট লাগাও। এই, তোরে কিলা মারতাম? আছাড় মারি মারতাম, না মুরকর মারি মারতাম, না গলা টিপা মারি মারতাম? কিলা মারলে তোর ভালা লাগবো, ক। ইন্না লিল্লাহ, আমি কিতা করছি? তুই কিতা করছত? ডোনাল্ড ট্রাম্প লইয়া যে মারামারি যে এখন অইবো, মারামারি এখন খুন খারাপি অইলে যেন থানা, পুলিশে আমারে ধরিয়া নিয়া জেল দিবো, কেন বুঝোস নি তুই? ইয়া আল্লাহ, খুন খারাপি কেনে অইতো আর মারামারি কেনে অইতো? মাইর অইতো কিতা লাগি? চেয়ারম্যান সাবর গেছে বেচলাম ডোনাল্ড ট্রাম্পরে। কদরিসে হুনিয়া তাইন আইলা, আইয়া টেকা বেশি দিলা। টেকা বেশি, অফার পাওয়ার লগে গো পাগল অই গেলে, মাইলে ধরে বেচিলাও, বেচিলাও, বেচিলিলাম। অখন তারা যে ডোনাল্ড ট্রাম্পরে লইয়া যে মাইর করবো কদরিসে আর চেয়ারম্যান সাহেব আয়। ইখানো যখন খুন খারাপি অইবো, খুন খারাপি অইলে কারে ধরিয়া নিবো? ইয়াল্লা। তোর জামাইরে নিবো। লাড়ি অই গেছত তুই। তুই লাড়ি অই গেছত কিন্তু, জানিয়া রাখিস। তারা মাইর কররা নি? মাইর করছে না, মাইর করবো। মাইর করার কোনটা গঠিত তুই? করছে না। তুই লুভো পড়লে কেনে? তুই লুভো পড়লে কিতা লাগি? বেচিলিছলাম, বেচিলিছলাম, আমি চেয়ারম্যান সাহেবর গেছে বেচিলিছলাম, শেষ। আমি কুনতা বুঝি না গো সোনাই, কেনে চেয়ারম্যান বেটি মাইর করতো কিতার লাগি, হে? আমরার গরু, আমরার গরু, আমরা কাটাইন বেচমু না বেচমু, ইখান আমরার ব্যাপার। তাইন অত চিন্তাধারা করইন কিতার লাগি? মাইলে নড়ি, যেমনে মারমু ফাতিয়ারর মাঝে, ফাতিয়ারর সেফা করি ফালাই দিমু। সেবর জবাব দিরে নি, পয়লা কার গেছে বেচছি? হে? টেকা পাইয়াও মালিক বদলাইলে? বুঝো না রে গো, টেকা বেশি পাইছি, মালিক বদলাইছি। এখন তারা গরু কুরবানি না দিয়া, তারা এখন কুরবানি অই যাইতো না। তো ইটা তো তুই করে লইলে। আমি বেচছি চেয়ারম্যান সাবর গেছে, আমি বেচছি। তুই বেচছত কার গেছে? কদরিস চাচা। কদরিস চাচার গেছে। আমি চেয়ারম্যানর পক্ষে থাকবো কিন্তু। ইখানো মাইর মাটা যেতে অইবো কিন্তু সব দায়ভার তোর। ও, হুনো। জামাই বদলিবো জানিয়া রাখিস। তে টেকা যেগুন রয়, এগুন আমারে দিলাইও। সব নাকি তুই? আচ্ছা। আগে দেখ, খাইতে পারে নি, জেলর বারা আছত না ভিতরে আছত, অখান আগে চিন্তা করিস। মাইলে নড়ি। অত লালচ কিতা লাগি গো তোর? এ রে, ডর দেখাইও না, তো হুনো, তো। কিতা বা, ও কদরিস মিয়া? ও কদরিস মিয়া। সেগুরে এই হাউকাইয়া লইলি। ইয়া, আরে, আরে, ও। সুবহানাল্লাহ মালিক। হ্যাঁ। ও আচ্ছা, আচ্ছা, চেয়ারম্যান দিদি। ইয়া আল্লাহ, এখনো তো ভোট আইছে না। ও, আচ্ছা, আচ্ছা, আচ্ছা। এবলা আমি বুঝছি। ভোটর আগে আইছো সকল সমস্যা সমাধান করতায় নায় নি। ও হেদিন যে ফাতলামি করছিলায়। অখন আইছো আমার গেছে মাফ চাইতায়। আমি বুঝিলাইছি। দূর মিয়া, তুমার মুখ বন্ধ করো। আমি মাফ চাওয়াত আইতাম কিতার লাগি? হ্যাঁ। আমি অখান তুমারে জিকানিত আইছি। তুমার কিতা টেকা বেশি অই গেছে নি? লাগে নি তুমার, লাগলে কও। তুমার টেকা আমার দরকার নাই। আমি তুমারে জিকাইছি, তুমার টেকা বেশি অই গেছে নি? আল্লাহ, টেকা তো কেনে কত লাগাছে আমি নিজেও জানি না। ইটা আল্লায় দিছইন। দরকার লাগলে কইও। দেখউক্কা, আপনে যে মাত মাতরা, ই বিষয়ে তাইন কুনু গুরুত্বও দিরা না। আপনারে লইয়া তো তাইন ফাজলামি কররা। হায় রে হায়, আমি ফাইজলামি করতাম কেনে নু, কিতা লাগি কও চাই? তুমি তাইন কইছো টেকা বেশি অইছে নি, আমি কইছি লাগলে নেও। অত অত, আর পয়লা মাতো। চেয়ারম্যান নি আইছইন গো। আইও, আইও, চেয়ারম্যান নি আইছইন, আইও, আইও, আইও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হুনো গো মাই, হ্যাঁ। তুমি ইনো যেহেতু আছো, ভালা অইছে। কারণ তুমার হউরর লগে মাতিয়া লাভ নাই। ইদানিং তুমার হউরর নানি দিশা বাসা সবতা হারাই ফালাইছো। কেনে, আমার হউরে আপনারে কিতা করছে? আপনে ইলা মাতরা কেনে আমার হউররে লইয়া? ডোনাল্ড ট্রাম্প, আমি একটা গরু কিনছি। গরুটা কিনিয়া আমি বায়না দিয়া আইছি। অউ জাগার মাঝে পারইন নি তুমার হউরে গিয়া উল্টা বায়না করি থুই আইতা? ইয়া আল্লাহ, আপনে একটু আস্তে মাতুক্কা। একটা ভদ্র বাড়িত আপনে আইছইন, একটু দয়া করি আস্তে মাতুক্কা। আপনে একজন চেয়ারম্যান মানুষ। আপনে ইলা মাতলে তো অইতো না। আর কথা অইলো গিয়া, অউ জন্য আপনে চিল্লাইরা যে ডোনাল্ড ট্রাম্পরে আপনে কিনছইন, আমরা কেনে গিয়া আবার মাতামাতি করি। ইখান তো আপনে যে যার গরু তার লগে মাততা, ইনো আইয়া চিল্লাইয়া তো কুনু লাভ নাই। ইয়া আল্লাহ মালিক, আপনারা যে সময় গরু কিনাত গেছইন, হে কইছে না যে চেয়ারম্যান সাব ইগু বদনাম, বয়না করি আইছইন? এ, শামসা, তুই বন্ধ কর, তুই তুমি কম মাতো রে বা, তুমারে আমরা ইনো মাতাইছি না, তুমি মাঝখানেদি হামাও কিতার লাগি? এখন আপনে বাংলা কথা বুঝছইন নি? যার গরু আপনে তার লগে গিয়া মাতুক্কা, আমরার বাড়িত আইয়া চিল্লাচিল্লি করার কুনু রিজন আমি দেখরাম না। ইয়া আল্লাহ মালিক, তারা দেখি আপনারে পাত্তাও দেন না। আমি আপনারে আগেও কইছিলাম যে ইখানো নাই, আমরা হনো যাই, তেরা মিয়ার গেছে যাই, তেরা মিয়ার গেছে গেলে একটা সমাধান অইবো। হিগালা বাদে বুঝমু, আগে তারারে সাবধান করিয়া দেওয়ার দরকার আছে। ইগু আমি বায়না করি থই দিছি। ই জাগাত আত বাড়াইলে নানি, বাদে অসুবিধা অইবো। ও কি বৌমা, চেয়ারম্যানি দেখরায় নি, আমার বাড়িত আইয়া আমার উঠানো খাড়ইয়া বেটি আমারে দেখি হুমকি দে। অখান তো আব্বা আমিও চিন্তা কররাম। দেখউক্কা, আপনে একজন সম্মানী মানুষ, আপনার মুখ থাকি ই ধরনর কথা আমরা আশা করছি না। আপনে যেন কইরা গরু আমরা কিনলে আমরার অসুবিধা অইযিবো। আপনে কিতা করবা? কউক্কা চাইন থুড়া হুনি আমরা। কিতা করমু আবার মানি বুঝলাম না। আমার বায়না করা গরু তুমিতাইন আনিলিবায়, আমার মান ইজ্জত থাকবো নি? আমি বাঁচিয়া থাকতে নানি আমার মান ইজ্জত মরতে দিতাম না। ইয়া আল্লাহ মালিক, এরা টেকার লোভ দেখাইছে হগুরে বেশি, বেশি টেকা দিছে, বেশি টেকা দেওয়ার কারণে তারার কাছে গরু বেশি। এরে, চাচা, মুখখান বন্ধ করিলা, তোরে আবার কইলাম, কিতা করবায়, যেতা করবায়, যেখানো যাইবায়, যেন তেন জনে গিয়া কইছে, আমি কদরিছে এক পায়ে খাড়া, অউ কইলাম। গরু লইছি কুরবানি দিবার লাগি, কুরবানি দিমু। কুরবানি দিবা? ও, কুরবানি। খালি তুরা একটু বেশবর মাঝে আমি আটকাইল। বুঝছইন নি কথা? কুরবানির শেষে আমি ইখান দেখিয়া লইমু, চিন্তা কিতা দেখতায়? কুনু সমস্যা নাই, আপনার যেতা খুশি আপনে করইন যেন, আমরা রেডি আছি, আপনার লগে তৈরি। আয়, আয়, আয়। আমি একটা জিনিস কই, আপনে যেন অউ ডোনাল্ড ট্রাম্প লইয়া মাতরা নানি, ইগু আমি অলরেডি ফেসবুকো, ইউটিউবো ভিডিও ছাড়িয়া হারছি। সুতরাং ইগুর আশা আপনে করইন না যেন। ওগো ভাই, তোমার মুখখান বন্ধ করো। তুমি ভিডিও ছাড়ি তো আমি কিতা ফটো ছাড়ছি নি? আমিও ফটো ভিডিও হকলতা ছাড়িয়া হারছি, কারণ আমার গরুর ফটো ভিডিও আপনে ছাড়ছইন, এখন তো ইগু আমার গরু। আমি আগে ছাড়ছি। ইয়াল্লা, আপনে আগে বায়না করছইন না নি? ওই ও। তে আপনে আগে ছাড়ছইন না নি? ও। গরুর মালিক আপনে। ও। তারা কিলা বেচলো, তারা আমি আইতে আপনে বুঝুন। তুমি কম মাতো, তুমি অত দেরি মাত মাতরায় কিতার লাগি? তোমার তো ইনো কুনু আমি মাতার হে মাততো পারবো, হে আমার মানুষ, অবশ্যই মাতবো। ওই। হুনো গো মাই, আমি এখান কথা কইরাম। গরু কুরবানির আগে নানি, মানুষ কুরবানি করি ফালাই দিমু আমি যে বেটি। আমার কথা মতো তুমিতাইন এখনো আছে, পিছাই যাবা, নাইলে বাদে কিন্তু খবর আমরা ডোনাল্ড নায়। আপনার যেতা খুশি আপনে করইন যেন, আমরা তৈরি আছি, সমস্যা তৈরি আছি, অয়, অয়। আপনারে জনগণে ভোট দিছে না, তো হুমকি দামকি দেওয়ার লাগি মানষরে। আচ্ছা নি, তুমি আমার লগে তর্ক কররায় নি? তর্ক করতাম না, কিতা করতাম? আমি এখন তেরা মিয়ার বাড়ি যাইরাম, গরু আমি লইয়া যাইরাম পারলে একটা। ও, ঠিক আছে। ও, ঠিক আছে। যাও, দেখমু নে। দেখমু নে। আচ্ছা, আমরাও দেখমু নে, আও। আমরা ইনো খাড়াই থাকলে অইতো না। তারা আমরারে হুমকি দিয়া গেছে, ও তারা গরু লইয়া যাইবো। কিতা বেটি বৌমা? চেয়ারম্যান ই যে হালতখান লাগাইছে নাই, আমি তো দেখিয়ার মাইর একটা হাজাইলিবো, মানে কিতা করতায়? আব্বা, কিতা করতাম? আমরা বাড়ির মান ইজ্জতর বিষয় আব্বা, ইলা বই থাকলে তো আমরার অইতো না। না। চেয়ারম্যান যেহেতু আমরারে এখন কইয়া গেছে, তাইন গরু লইয়া যাইবা গি, এখন আমরা এখনো মুহূর্তে তেরা মিয়ার বাড়িত যাইমু। কইছলাম না নি আমরা ঈদর আগর দিন গরু আনতাম। হ্যাঁ, হ্যাঁ। আমরা আইজো গিয়া আমরা গরু আনিলিমু। আমরা তো টেকা হকলতা দেওয়া। ও, আইনা, দরকার কদিন পর দিমু। পর দিমু। আচ্ছা। আমরা গরু আমরা রাইত হজাগ থাকি পর দিমু, সমস্যা কিতা? তবু আমরা গরু আমরা বাড়িত আমরা আনি। ওই, ওই, তে যাওয়ার দরকার তো। এখন ও মুহূর্তে আমরা যাই, মাঠে। ওই, ওই, ওই। একটা মান ইজ্জতর ব্যাপার স্যাপার আছে বেটি। সারা দুনিয়ার মানষে জানে ডোনাল্ড ট্রাম্পরে আমরা কিনছি, কুরবানি দিতাম করি। ওই আব্বা। সুন্দর গরুটা। অনে যুদি আমরা আনিয়া কুরবানি না দেই আর চেয়ারম্যানে লইয়া যায়গি, তে আমরার মান ইজ্জত থাকতো নায়, ধুলিস্যাৎ অইযিবো। তুমি থাকো, আমি যাই। ইয়াল্লা আব্বা, আপনেও কিতা মাতলা? আপনে একলা কই যাইতা? আপনার লগে আমি যাইমু তো। ই যে চেয়ারম্যান নি, মাই গো মাই, বেটির মাতর আগে দি আপনে খাড়াইতা পারতা না। আমারে লগে লইয়া যাউক্কা আপনে। ও। আপনার ফুয়া যেবলা দেশো নাই, আমি আপনার লগে যাইমু, আটুক্কা। ও, কথা খারাপ নায়। ওই আইও, আইও, আইও। কত বড় সাহস দেখরায় নি? সাহস। বাড়িত আইয়া হুমকি দিয়া যায়। তাইন তাদের ভোট দেওয়া অইছে নি ও কারণে। হ্যাঁ, কয়দিন ধরে। এ বেটা তেরা মিয়া। কে? এ তেরা মিয়া, জি? বাড়ি আয়। জি? বাড়ি আয়। আসসালামু আলাইকুম। আল্লাহ। চেয়ারম্যান সাহেব, আচ্ছা। এই বেটা তেরা মিয়া, তোর খেয়াল কিতা? কিতা? কুরবানির আগে কুরবানি দেওয়াইলতে নি? মানে কিতা? আমি তো বুঝলাম না। তুই এক মুরগিরে কয়বার জবাই করস? এক মুরগিরে তো মাঝে মাঝে জবাই করি, তো একবারও করি। তে একবার যেহেতু এক মুরগ জবো করস, তে তুই তাইনর গেছ থাকি নিলে অ্যাডভান্স, নিয়া কদরিস মিয়ার গেছে আবার বেচিলিলে, আমারে রাস্তাত পাইয়া আমার পকেটো জুরে টেকা দিলাইলে। কিতা? কিতার লাগি? ইয়া, বালা টেকাগুন তারা তো দে। আচ্ছা, আমি দিলাম। আর টেকা রাখো, টেকা রাখো। এই, শাইলা, এই, কই বে? তোকে আমরা পুরা টেকা দিমু। আয়। এই, বায়নার টেকা রাখ, রাখিয়া পুরা টেকা রাখিয়া আমার ডোনাল্ডো দে। আয়, ও নে। জানোস না কিচ্ছু? আমরা পয়লা কার গেছে বেচছিলাম? আমার গেছে বেচলা, আমি বায়না দিয়া গেলাম না নি? ওই, ও, বুঝতে। তুমি তাইন কেনে কদরিস মিয়ার কাছে বেচিলা? দেখউক্কা, ইটা তো অইলো আমরার ব্যবসা। মানে? মা, আমরা গরু বেচি। তুই মা, আমাকে, ও ভাই মা। ব্যবসা তো ঠিক আছে, ব্যবসা যখন ব্যবসা লাখান করতা না নি, আগে যখন আমরার গেছ থাকি টেকা নিছইন, তো গরু আগে আমরারে দিতা। তাইন টেকা একটু বলন দিরা। তো তুমারে কত টেকা বলন দিছইন, তুমি আমারে কও, আমি লইমু। ইখান তো আপনে আগে কইতা যে আপনে বেশি দিবা। আপনার তো দামাদামি যেলাখান লাগছিল, আপনারে তুলতামও পারি না। বুঝলাম না, আগে কইলে কিতা করলে অনে? না, বাপরে, চিন্তা করি দেখলাম না কিতা করা যায়। পাইলে নরে হাসে রে, খালি ফেসার রে, খালি ফেসার রে। ও বা তেরা মিয়া, হুনো। জি। ইটা বেজালর দরকার নাই। জি। কদরিস মিয়া কত টেকা তুমারে দিছইন, এর থাকি বলন দিমু, তুমি আমারে গরু দেও। আপনে টেকার গরম কারে দেখাইরা? টেকার গরম কারে দেখাইরা? আপনে বেশি টেকা অই গেছে নি আপনার? কুন্তা মাতরাম না করি হি। আমরা গরু কই তেরা ভাই? জি? গরু কই? জি? আমরার গরু কই? আমরা তো গরু অনো থইয়া গেছলাম না নি, আমরা বাড়িত জাগা না করি, আমরা বাড়িত অখন জাগা আছে, গরু দেও, আমরা গরু লইয়া যাইমু গি, শেষ। টেকা গরম কম দেখাইবা। কিতা মাত মাতো? কিতা মাত মাতো? আমার গরু আমি বায়না করছি। আল্লাহর ওয়াস্তে, আল্লাহর ওয়াস্তে, আল্লাহর ওয়াস্তে, আল্লাহর ওয়াস্তে। চেয়ারম্যান নি অইলে তুমি তুমার লাগি, আমরার লাগি অত পাওয়ার দেখাইও না, হকলখানো পাওয়ার খায় না। আমার গরু তুমি নিতায় পারতায় না, আমি গরুর টেকা দিলাইছি আগে, গরু আমি নিতাম কি, আমার অনে রাখা হাসানি, তুমার আগে আমি দিছি, বায়না আমি করছি, গরু আমি লইয়া যাইমু। তুমি বায়না করছো আর আমি গরুর একবারে ফাই ফাই করি টেকা হিসাব করি শেষ করি ফালাই। কুনু মাত নাই। আমরা কিচ্ছু পাইতো না, কুরবানি গরু দিলে আমি দিমু। আমি গরু কুরবানি দিমু, আমার আর থাকি নিতায় পারতায় না। দেখি পারলে নেও গিয়া, আমি আগে নিমু কইছি, আমি নিমু। আল্লাহর ওয়াস্তে, আল্লাহর ওয়াস্তে আপনারা থামউক্কা। এই যে অবস্থা আপনারা লাগাইছইন, ডোনাল্ড ট্রাম্প কুরবানির আগে তো আপনারা দেখলাম কেন কেউ না কেউ কুরবানি অইযিবা। এই বেটা, জি? সব বেড়া তো তুই লাগাইছস। জি না, আমি লাগাইছি না, বেড়া তো লাগাইছে আমার বউয়ে। হ্যাঁ? ইগুর নামও দিছে, গরুর নামও দিছে ডোনাল্ড ট্রাম্প, তাই নাম দিছে। ইগুর ডিজাইনও করছে তাই, ইগুরে ভাইরালও করছে তাই, ইগুরে 14 বিঘি দেরও তাই। ও বেটা, ও বেটিয়ে নি তুমার নাকো নক্তা লাগাইয়া ও গুর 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 ইয়া তুমারে চক্কর দেওয়ার। বাবারে, তুমি যেছা আমরা করো, আমি গরুর দাম দিলাইছি পরিপূর্ণভাবে, গরুটা আমার দিলাইতায়, আমি কুরবানি তো ও, শুনার বাকি হসনি। বায়না আমি করছি, গরু আমি নিমু। তুমি বায়না দিছো, আমি টেকা সব দিলাইছি। আমার কথা হুন তো আপনারা হুনউক্কা। আচ্ছা। আপনারা কুরবানি দেওয়ার নিয়তে কিতা গরুটা কিনছইন? ওই, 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 ওই। না অন্য কুনু নিয়ত আছে? না, অন্য উদ্দেশ্য আর কিতা রে পুত, অন্য কুনু উদ্দেশ্য নাই রে বাবা। না, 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 নানি, নাম কামাইতার লাগি ইখান কও না কিতার লাগি? ইগু এখন বর্তমানে ভাইরাল অই গেছে ডোনাল্ড ট্রাম্প। ওগু নিতায়, নিয়া কুরবানি দিতায়, আর তুমি ভাইরাল অই যিতায়, নানি? বাপ রে বাপ, ইখান কও না কিতার লাগিয়া? ও আচ্ছা, আচ্ছা, এখন সব দোষ আমরার অই গেছে, আমরা ভাইরাল অওয়ার লাগি গরু কিনছি, নায় নি? তে তুমি কিতার লাগি কিনছো গো মাই? দেশো কিতা গরুর আকাল পড়ি গেছে নি? গরু আর নাই নি? ও গরু ছাড়া তুমি চোখে গরু দেখরায় না নি? ইয়াল্লা, ভাবি, আমি একটু মাতি। দেখউক্কা, আপনারা উভয় পক্ষরও কিন্তু সহি নিয়ত নাই। কুরবানি দেওয়ার যে একটা নিয়ম আছে, নীতি আছে, আল্লাহরে রাজি খুশি করবার লাগি, ইকটাত আপনারা নাই। আপনারা ডোনাল্ড ট্রাম্পরে নিয়া আপনারা নিতা কেনে, কুরবানি দিতা, মানষে দেখতো, বাহবা দিতো, আপনারা নাম কামাইবার লাগি। ও বাবা, তেরা মিয়া, আমি খালি একলা আদে কিলা নায় রে বাবা। অখন দুনিয়া জুড়ি ইটা চল পড়ি গেছে রে পুত। যে কার তনে কে বড় দিতা, আর কার তনে কে বেশি দামিটা দিতা। আল্লাহরে রাজি খুশি করা লাগি রে বাবা, কয়জনে দে? দে তো নাম কাম কামাইবার লাগি। ইটা ইকটারে কুরবানি কয় নি? আপনে কউক্কা চাইন। নাম কাম কামাইবার লাগি যে কুরবানি আপনারা দিরা, ইটা কিতা, ইগুত কিতা আল্লাহ রাজি এবং খুশি অইন নি? আপনে কউক্কা চাইন। আর দেখউক্কা, ইখানো আপনারারও দোষ নাই, ইখানো আমারও দোষ আছে। আমি তো দোষী অইছি ও মাইলুনের লাগি, অত লোভ কিতার লাগি? গরু একটা, ইগুরে দিছে নাম ডোনাল্ড ট্রাম্প বানাইয়া, ইগুরে ডিজাইন টাইজাইন করিয়া, তেল মারাইয়া, কাঞ্চি দি কাটিয়া, ইগুর কি একটা অবস্থা করিয়া ভাইরাল করছে। আর ভাইরালর ঠেলায় আপনারাও নাম কামাইতা করি আপনারা আইছইন ও গরু নেওয়াত। দেখউক্কা, আল্লায় আপনারারে টেকা দিছে, আপনারা ইচ্ছা করলে সহি নিয়ত যুদি থাকতো, তাইলে আপনারা বাজার থাকি কিনলা অনে, এখনো সময় আছে। আপনারা বাজার থাকি একটা গরু কিনুক্কা, আর আল্লাহরে রাজি খুশি করার লাগি আমার গরু আমি বেচতাম না, আমি আর পাপর ভাগি অইতাম চাইরাম না। তেরা ভাই, তুমি ঠিক কথা কইছো। আমরা অতদিন যা করছি আসলে আমরা ভুল করছি। আমরা আল্লাহরে রাজি খুশি করিবার লাগি কুরবানি দিরাম না, বরঞ্চ আমরা নাম কামানির লাগি কুরবানি দিরাম, যেটা একবারে উচিত না।